ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណស្ដីលោកអ្នកនាងមនស្ដាប់បច្ចុប្បន្នខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំសូមជូនកម្មវិធីផ្សាយរបស់បច្ចុប្បន្នខ្មែរពិភពលោកសម្រាប់ថ្ងៃអាទិត្យ11រោចខែមីនាឆ្នាំរកានៅប្រស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី11ខែកុម្ភៈគ្រិស្តសករាជ2017លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងបានស្ដាប់ភាពបន្តនៃបទសម្ភាសន៍របស់លោកថៃពីយ៉ានៅប្រទេសបារាំងជាមួយលោកអុកណារ៉េតស្ដីពីការពង្រីកសេដ្ឋកិច្ចរបស់ប្រទេសចិននិងលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលមកក្នុងប្រទេសកម្ពុជាតាមដានេតិសិភើខ្មែរនៅណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីថានអានជូនស្ដាប់ដោយលោកសានសវិតរួចហើយមាននេតិតន្ត្រីរៀបរៀងដោយអ្នកស្រីសេងកិតចាពីប្រទេសបារាំងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដល់នាទីពិនិត្យនោះរៀបរៀងដោយលោកសានសវិតចា៎ហើយជាបឋមនេះសូមអញ្ជើញស្ដាប់ភាពបន្តនៃបទសម្ភាសន៍រវាងលោកថៃពីយ៉ានៅប្រទេសបារាំងនិងលោកអុកណារ៉េតជនជាតិចិនតៃវ៉ាន់ដើមកំណើតខ្មែរជជែកគ្នាស្ដីពីការពង្រីកសេដ្ឋកិច្ចប្រទេសចិននៅជុំវិញពិភពលោកនិងលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលមកក្នុងប្រទេសកម្ពុជាចា៎សូមអញ្ជើញស្ដាប់ដូចតទៅបងឥឡូវមានឯថែមទៀតតើឥឡូវយើងត្រូវធ្វើយ៉ាងម៉េចលោកអុកណារ៉េតបើយើងដឹងអញ្ចឹងតើយើងធ្វើម៉េចព្រឺមួយក៏យើងអោបដៃមើលទៅឬក៏មួយយ៉ាងម៉េចពួកខ្មែរយើងមានប្រពៃណីទំនៀមទម្លាប់តស៊ូតាំងពីដើមមកមិនមែនវេទនីសប្ថ្ងៃនេះលោកអុកណារ៉េតពីមុនហ្នឹងវេទនីចិត្តនឹងទៀតបាទយើងដឹងណាព្រឹកអង្គរវត្តដែលណារកឃើញគឺប្រាំងរកឃើញព្រោះយើងសង្គ្រាមមិនចេះចប់អ្នកដែលរងអង្គរវត្តឃើញហ្នឹងគឺប្រាំងទៅមកស្រុកកន់មើលទៅឃើញអូឃើញអង្គរវត្តនៅកណ្ដាលព្រៃព្រឹក្សាអញ្ចឹងប្រាំងរកឃើញបងអានឹងជាមូលហេតុដែលបញ្ជាក់ថាខ្មែរយើងរត់សង្គ្រាមមិនចេះចប់ចេះហើយដោយសារអីដោយសារចិនដោយសារយួនហើយនិងសៀមជប៉ុននោះឥឡូវនេះចូលយុគថ្មីទៀតឥឡូវសង្គ្រាមវាធ្ងន់ដូចមុនអញ្ចឹងដែរធ្ងន់ជាងមុនទៅទៀតគឺយើងមានចិនបេកាំងហើយនឹងយួនហាណូយនៅក្នុងដីយើងសប្ងៃហ្នឹងដែលខ្ញុំមើលទៅសប្ងៃដែលក្នុងសប្ងៃហ្នឹងវាដូចក្នុងចំនួន3ឆ្នាំ8ខែ20ថ្ងៃអញ្ចឹងលោកណារ៉េតតើលោកមានវិធានបទយ៉ាងម៉េចទេវាអាចមានដំណោះស្រាយបានទេឬក៏មកយើងនាំគ្នាដេកយំទៅអស់គ្នាទៅយ៉ាងម៉េចសូមអញ្ជើញបាទសូមអរគុណបងសូមអរគុណលោកថៃពីយ៉ាជាពិសេសខ្ញុំមិញសូមបំពេញជំនួររបស់លោកបន្តិចថាតើបរទេសគឺមិនភ័យទេគឺថាខ្មែរយើងមិនបាត់បូរណៈទីទឹកដីយើងមិនបាត់អត្តសញ្ញាណខ្មែរទេហើយចិនដែលគេមកជួយនឹងជួយស្អីក៏បើខ្មែរនោះវិញជាពិសេសហ្នឹងពួកគណៈបព្វជិជនដែលដឹកនាំដោយហ៊ុនសែនយួនមកកើតហ្នឹងគឺថាគេគេសប្បាយចិត្តណាស់គេអត់ដឹងខ្លួនសប្បាយចិត្តដែលអត់ដឹងខ្លួនដោយតែព្រៃពេកដែលគង់ឬក៏ថាមានព្រៀមដែលព្រៀមមកគឺជារត់បញ្ចូលមកគឺព្រៀមហ្នឹងសូមព្រះទៅនឹងបិទអស់ទៅទៅទីបំផុតខ្ញុំយកមជ្ឈបាយមួយឧទាហរណ៍ទៅតូចមួយទៀតប្រទេសដែលនៅជិតខាងយើងនឹងដែរក្នុងអាស៊ីហ្នឹងដែរដូចជាប្រទេសសេរីលង្កាយើងបានហើយតែសេរីលង្កាគឺមិនមែនជាអ្នកល្អជាងនេះដែរអ្នកក្រជាងយើងក្រដូចតែគ្នាហ្នឹងបើតែគាត់ថាមិនទៅជាងយើងទេគាត់ក្រដូចគ្នាតែគេត្រូវការជំនួយពីចិនព្រោះអាហ្នឹងមិននៅជិតចិនដែរជិតឥណ្ឌាជិតប៉ាគីស្ថាននៃឥណ្ឌាហ្នឹងវាមិនទៅចូលចិនចិនហ្នឹងមកគាត់ត្រូវការមួយចិនព្រោះឥណ្ឌាជាជាសត្វប្រតិកម្មរបស់គេពុះធ្លាប់នៅក្នុងការទូតត្រារបស់អង់គ្លេសអង្អីយើងបានហើយហើយអាយុសរីរាង្ការតែចិនឲ្យលុយមកឥឡូវចិននិយាយវាដឹងថាតែឯងសងវាអត់រួចទេសងមិនរួចទេតែជួយតែបានហ្នឹងចឹងកក់អាកប៉ាល់ឯកប៉ាល់មួយហ្នឹងតែឯងហ្នឹងអាចទៅជាបោះឯងហើយអាចយកឲ្យតែឯងគ្រប់គ្រងព្រោះឯងអត់មានលុយសងឯងតែយកគ្រប់គ្រងទៅវិថាវាចឹងហ្នឹងបានតែវាយកផែហ្នឹងពួកខែសម្រាប់ចេញចូលនាំបើបរតាអីដែលអបភពបរភពឬគ្រឿងស្អីស្អីដែលវាត្រូវការនោះហើយអានឹងជាផ្លូវសូត្រមួយទៀតរបស់វាដែលវាគឺដើម្បីកាត់នឹងទៅវាយកជាកំពង់ផែរបស់វាខ្មែរក៏អញ្ចឹងដែរសូមគិតឲ្យស្រួលបួលបងប្អូនខ្មែរទាំងអស់គ្នាបើសិនជាសំភពមកដែលយើងខ្ចីមកហ្នឹងតើយើងមានសមត្ថភាពទៅសងចិនរួចទេបើអត់សមត្ថភាពសងចិនរួចទេថ្ងៃក្រោយកំពង់សោមក៏យកទៅ
ơi à lấy nông việc chú đi liên nhẹ mà ơi nó giật tí mà lên nữa ơi trăm bơn hay hai trăm bơn nhẹ nhưng hai trăm bơn nhẹ từ cái thông thông một thứ bị dị dụng tập mày dựng đang hai của man nam môn đi à lâu ngày tăng thì cọc sau ấy là chưa về sai của vật đồng bên nữa vì thưa lâu vui ấy đại như là cái lục ấy để ông nhà đi dùng mau chạy dùng phát tầm bò vô lắm vì thứ đây nước phần ba còn trần ấy chúng ta tăng thì cọc sau tao thì chụp buôn quan là hôi cắt tập đó là đây mà đông bệnh lâu phong từ lê sa tập cắt bệnh lâu tập đó rồi ca con đó đây là bao trăm tập học vì là ra đi thế vì thứ áo sẽ chân cao tập lại cho nam nên khi còn chân mùi chân mây mây đi chân bị tao tập chung với nhau mau bị quản ở cao bị bay khay muốn nó còn chân ăn nhạt ở chân à còn ao miên ca bị bá thứ ta mơ mơ vì ra mà đâu bay làm rồi đứng đầu và lúc bay đầu bay làm mà nã trong đời ra từ ấy đầu ở dưới đang ai trong bị bay làm muốn trong đời ta đi nông bính trong miên xe ăn được bay nông nông bính trong mẹ đầu u từ ăn thế cái thật đang từng o cái ca là bà chân đang còn bán chúng ta việc bao là nó bị ăn miên xe đi miên ở đây nè sập một bạc bò thế nhưng mà bạc bò là như thế thì thấy rất là đậm nó cầu ba đại thêm ra thì mình khò mô đồ bò ở bao tây đã rất đắt say từ ly là bay đâu nà ra cà thì đâu chẳng dục lần chẳng tới ọt đi gặp bùn này người ta mò đó chẳng là bỏ hơi chẳng rất thứ cầm rất bụng bao tập cái những bên nơi của phong tao như chẳng ấy tập cái là tập bay xin trong hai tập cà thì đâu cái nóng lắm tao còn mang trong lo phải chuốc tập khơi đâu đây thì làm cho bánh ca thì đâu profit ở chân nó bị ai ca làm như lần ơi à mà nước mặt trời miên nó một bàn trong miên cuốn tinh nó một cuốn áp tăng ấy đấy trong lọt luôn cho môi à chân không mà đi phê căng lên nó sọc mai trớn lắm lúc tăng thì lên cái bàn hóa của chân chi vì sao chân bà rùi thế bỏ ở nó với bà lo hỏi như lần ta à nó gọi vì áp miên nó châu ấy thế và ta đi vô tao đọc luôn và tao sọc bà bỏ vì gì của những việc đẹp mình biết và lấy nước cái phố sau lại chẳng sọc vì ở bộ cũ trong vườn à vườn nước trong trong à à lấy nước vườn mình đẹp nông phong co nó hơi dây ở cao thế này thân là dây mà cao sông dây dài vườn nó đâu bay trong mai cho à lấy nước mía làm muối một chút trong chút thì một như thế này à nên hơi để ấy à chánh cô mình biết chánh phê căn là hỏi trong bọc câu thì cha na à đi chưa cái này mình thèm thế ơi để lúc mình ta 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 như mình nọc lại thế mình thực không thế con ta mình sẽ ấp thực không như mai dữ bà xanh thì miên chỉ vẫn nở ruột đôi lục đấy trong đây lục tan thì vẫn đây lục hai bàn tròn đây nhà đa đây để một con kia sờ lan chia được này ha à đất đòn miên tập phun dương bay thang tập thứ tập băng cái cuộc tập tranh trong mai từ ấy thế là giúp vấn đây giá nước dưới có đam miên cầm đứt miên được bò lọ bò mình là bò mình là o tiếp xong cùng quạt tàu bò là o dò tấu thì cầu hỡi mai dương ai cái ruột ruột địa man dương công thực không đôi trẻ đây là thành viên được lo qua một thôi nhưng đây mười đây là la bùi nó toàn nhà nâng bô sạch ạt na luôn đi câu như nhà miên mà nhà đất non như ban đằng hơi cứ ở khmer dữ đôi dục miền bắc xa chẳng đặt khmer dữ trong một tôi khmer bị đau đau na và trên khmer dữ ở phía đi cầm bột ở na chắc campuchia nó sao như tập văn man bị đau đau na khmer đó như thành được đằng tại khmer được lòng chuẩn được bọt cùng bọt là vì ọt đăng kê chạc chạc ra mấy cái đấy thì ọt ao dư sâu tí thì ọt ao đăng tư học kê chê đặt đăng tư khoai này hà chiếc này kê lắm như mật đối chết như ca sọc cái có chứ ca chui chết mùi chứ ngươi chui chết bay thật tốt là lúc hạch thì da đi lúc ốc là hết lúc đa chết xong thì mất hả lúc ấy còn ba mất thư nó sọc khoai đó thì châu đó à nâng hai ca thì gì nâng thư ở sọc nâng rất là rồi dây cháu người ta rồi đi là ọt đăng luôn khmer đâu là miền chúa khmer chăng chúa campuchia chăng và tại cột cột đấu trong tòa bàn phương ca thì che kia thì mùi lưu và non hai thì môn ca qua đâu chúng ta trong từ khi cột khmer đó thì chọc bạt hai trăm thì chết thật là buồn cầu pi trong miền việt nam châu từ đó cột khmer lọt hốt và đó cột khmer nhìn trên châu nè ở đây tập ra mà tiếp tục kiểm tra đấy ở gần chẳng có chúng ta rồi là mình để khai chứ vì dù dù tới mà đâu mà sang pin bảy đâu cho tới tức là đông tức là sát thanh ca tức là khi ta đi bằng phát khai dưỡng à nà cốt khai dưỡng vì thập nà bò bồn nếu ta thưa đôi liêu đó thì liêu trong cháy nơi trọng liêu tổ ốc thì đi trọng liêu viết
trong tư lý trong dục buôn bàn ra muốn nâu không thì cắt ở trong cắt bằng nhộn ấy ra là trong chè chuôn muối trong chè liều mùi ở trong cái xua giờ chuôn đó à là ở thì tại phụ bí sao thì chè phà răng á phụ à cười chuôn đâu cần đánh cái chè phà răng bát bát phụ bị chạc chạc đi chè phà răng à chè phà răng xua với cái chuôn hồi biết thứ bế được khúc trong cái cắt ấy à lý cứ cầu phí tì đồ dương nâng sốc mai rồi chẳng lẽ rồi thả bà vài dọc cái khi thật xa bằng như sắc cái dùn đó có ông bạch nhầm dây kia đài là tài tiết là dùn đạp sắc cầm buồn nó rưỡng dùn mày mấy đài dùn nó mới dùn chạy khmai xong là chim dùn tiết mình bạc nhà bạc cực rồi rồi à dùn chung đoàn muốn nó chạy khmai cũng chạy đấy tại thứ mấy chạy nâng thay vì dùn đoàn dùn mà tôi lô được trong bạch nhầm và dùn đạp ba đứng xong xong khai của đài mà ông cũng là lấy dương thì dây lấy xong dây lầm lọc xài mà xong ôi vậy thật thưa bách dương thưa cá chứ mình cá và dương đăng sắp ngày gì lầm hối duốn chả anh dương đăng rồi hỏi lấy chân về căng màu thì ta lấy ta thưa giang mắt đọc sai tham ai dương thưa ban thế cứ cầm mũi cái dương cả áo đáy non phía dùng tầm rõ lấy dùng điệp ba mình chẳng cứ cầm mũi cái túc chắp tầm nắng sao nắng ban hay giang mắt ở lại à nắng hay ban thà chân bà thà không thực khấm từ lư thà tôi là đặt non mà nghe tham ai dương cầm lót à tập ra tại nhà tập nôm nâng bàn mô là o là khi tập can xong ở ngoài liên thối chặt thì cái nâng tới rồi thì cái nâng tới vừa mê tập nôm khuôn ảnh và sân tư nô mê tập nôm tập o kia thứ khuôn ảnh bán cho ta những ai cái đường bằng ra ai cái đường bằng ra bàn đá phi à rồi bo krong krong bo tập đá phạm chỉ cho tại du tập can đi chẳng bàn trong sông sông trên gì thì đấy đây mình chỉ mùi lô người ta bờ nè cái lắc na, cái lắc na thì ta không biết ta để miên cái nắp bắp cái chi chốn miên là đây nè ruột đâu không sọc mày bằng cao đâu sọc mày thế miên vuốt là miên đâu và chỉ cần cái chi đó không sọc miên thế mày gì và chỉ miên ăn miên xong cái chi thế ấy rồi cái chi tiếp theo của mình cứ đè và cứ đè cho bông cho bao sọc cái luôn thì thà chưa lứa ra tay men men chưa lứa chứ chưa bày lọc bày lo chỉ lọc lại cả lọc lẽ chia xây na liu đồng bọc của mình đi yun hà nội nâng chảnh cả mình đang tìm lá bọc ôn trong thà trong chưa thấy dứt đặt lại ban ôi giờ sốt xua khi đã dướng chia mai đọc nghĩa dướng chia ni đọc nghĩa nguyên là nam một mi ấy chơi tiếp ra à mi chơi nâng hết đấy tôi dùng ban nghĩa là xa cả đời xa mi chơi nâng hết ban thì dương là phần bạc này à lấy mà đau xong ngay mình phần bạc đấy trong thà phần mi đấy của bạn này và lo mình chết nhưng chưa ra xong ở bọn ổn tầng ọc nhé, rồi mà chú bài mũi chú ta phương mê tầng ọc nhé, phương mê tầng ọc nhé đang bấy gì? Ngướp lăng đang bấy cháy, ọt miên vô xong ta thế, nhưng miên gặp lương, đặt bấy bánh nhà đi cho, bánh hôn cao cho ọt nê, xong xong ọt cho ọt ra chui mơ ta, đi chìm mà tê rồi bọn, bùa ruột mai thư tầng ọc nhé xong to bá, xong ọt ọt miên ở đây nè, ấy về ruột thả ba sắp ngay xa cho máy vừa ăn miếng cả lúc trong bắp mà thấy bây giờ la mà còn mua rơi cao cho mùi nó phòng việc mau việc ra ăn ra chiếc cửa lục đăng đe cảm nồng và ra lục miếng ấy còn đang khiêm chăng mà bà sân tiền lục rất là chui và thay thích mà ai thì vô ai thì tập đoàn lướt mùi tại chúng ta chúng chưa là ngày nào mùi mà vô lọc miếng đó là xa ca sọc tài vòng đôi lục miếng và xa xa sọc tài miếng ấy lặng lói cho mà lục miếng อยู่บอลอัตบายที่การสอบตายมีกำลังหน้าสมองคุณบาทบ่าเอาคุณอะไรยื่นแต่กำหนดขมายยื่นโลกอุตสาหกรรมทางโลกข้างช่อมกำหนดเอาชุบัตทารุสักไงจะรื้อขมายหนึ่งยุ่นเรื่อยมาหรือกับมุ่ยขมายหนึ่งขมายเนี่ยกำหนดตอนนั้นมุ่ยจะจับประเด็นไปจับหนักหนังเต๋อบ้านในยี่กาให้ประชาชนบ้านโลกในยี่ทารุสขมายหนึ่งขมายอันนั้นอันนั้นอันนั้นจะมีแต่ปัญหาคือจับปัญหาอันนั้นตีมุ่ยตีปีท้าตึกได้ขมายยื่นเหมือนบัตรเต๋อ วิปรอันตรายเจ็บเหมือนไอ้บัตรเต๋อันนั้นพิซซ่ามาค้างเทียบบ่ส้มเมตตาส้มบ่กลุ่มยอพิซซ่ามาค้างหม้อยี่เทียบตีใบนี่ยี่เทียบติดปรุงเป็นแบบไพ่ใบแล้วกับส้มบุยนึกนึกน้องรถแทบต้องเป็นขมายต้องอ้อหายจับหายอันนั้นก็ยอหม้อนี่ยี่เทียบอันนั้นกลุ่มหม้อนี่ยี่นั้นสัตว์ที่พิซซ่ามาค้างเทียบส้มวิเพียรครูนโลกพองบ่อ้อโลกส้มวิเพียรครูนไอ้พองบ่สักไงนั้นสดสวัสด จสัตว์ตวัดที่มาเผยมวยหายยิงปลาสัตว์ปอกตาปปวนซับไซนั้นสัตว์ตะเนยตึกตะเจี๊ยตึกอาหายทั่วไอ้กระดังเพลินตายยิงทั่วอย่างไม่จะเลยตายยิงไอ้เพื่อบานเต้ดูเชื่อมจุ่มเย็บบานมันยังตาเบอร์สนายยิงดังจังหายยิงตะนอมเพลียเอาไหลยุบหรืออย่างไม่หรือยิงตกแต่ทำไมใครมาเนี่ยนั่งเด็กลูกเมียสาตรมเต้เจี๊ยมมาจักรรุ่นไอ้เจี๊ยมไม่ทั่วไอ้
nhưng tay mình dễ là thắng là anh thương mê rau mê trong mùi mỏ là lục hàng lệch tiệt nào đâu à nói dương thôi cá tết lục hàng lệch liền vậy dương đa ót tờ hơi dương đa ót tờ hơi là tết tia bằng no dương tết tiết phong lục lục sản lập bốc bằng no lên xa thiệt là rót khmai mà mình xa thiệt là rót thì xa thiệt là rót khmai mà cái tia bằng no sắp ấy nữa hay dương tết phong lục hàng lệch là dương luôn dương thôi cá rư mình cá rư cả mùi tơ mình cá tết và mình cá tết là chúng xong phải chạy như chấm ba chân lục nà rệt cầm chiếc cầm tí tí rồi chầm ba tí tí cứ chọc rứa mũi có Ukraine này đây à tìm mấy nước thế Ukraine lương phân nắng đấy bà anh nói vậy cho ba trăm đó cùng cùng dây vay chạy nhưng mà trong dây vay chạy số mấy tá cùng do lương khăm ai lục co lục kho em mau bị phiền lương khăm ai nừng vun chân nông chân là dương bị phiền bà xong cùng do lục co lục kho mau này dây hay do mau bằng hai trong lục gia mình sập lục co lục kho nhưng ta xong miên tê sập thì nừng dây từ lương khăm ai nừng khăm ai đi đâu một siêu bay nó sai không biết ở chân bị nâm chân tê căng hay nừng vun Hà Nội bà thôi dám mấy lời nừng ý lục ngược lại sập bà lục là để lương sập khăm ai dương bay liên nhẹ thứ buôn liên nhẹ lấy chủng đoán bay trăm bay hai đến tích chiêm chân nó lục chân tê căng bà nừng vun Hà Nội lục lục đông cả bộ vật thực sắc to số bay chấm non tì muối hà sấp bún chấm muối phẳng tì pi sam sấp khai bún sam sấp chật sấp phẳng tì bay khai pi chật sấp bổm bún chân bề cẳng nhưng khơi cho má hay ngót trái nát lục tổng lọp bàn là lơ xoay lục chơi ta mưa sấp bún tịch mưa ở sông khăm lục chắc tao tao nick cái kia ăn thập bát muối gram chấm non chương thà còn là bách nên chuột chay mẹ đặng nằm dưới con cá đá xa từ cách Việt Nam. Tốt bây bà miên cá trò cha rư xa nơi xếp đọc xài bà nhà hà xa nơi phiếp nâu sọc khmai. Phần màn rồi đoàn tiết còn nâu tờ rốt trọ chênh mình khơi nở đài lộ. Rồi mẹ đặng nằm dưới bàn riếp phán ca bình dịa bê rộ bọc kế đầm bây thơ giảng ná ai rộ bọp hên xâm rinh nâu miên chư vít rộ hốt tò tơ. Rồi viết chư côn xào đàn mẹ đặng nằm dưới vô một prác trong vị thiên cá đọc sáy tổng địa tầm nốn chú mũi giả hạ rất làng vinh. Nâng sát xa tạ cách Việt Nam, ai rút chăng dâm biết phânay xa tạ cách chăng dâm biết phâu tút bí bí phúc bạch chấm bạch tế. Mẹ nâng nam Việt Nam hiên đi dê chăng của khlơn tăng bị bàn cắn cặp sọc khám ai bình đáy. Nói chân nam bà bân bà bùn rồi bạch sập bùn thả khá nông rô viên chân nam bà bân bà bùn rồi bạch sập bùn Việt Nam nâng đọc sáy bạch hà ca ọt khliên ở bạch tế yún. Ở riêng dưỡng miền bài xí nâng xa tạ cách dưỡng, bà xa lạng. Cảm ơn vị thí này, mẹ đang nằm dưỡng ở chung hòa thà, cảm ơn vị thí đôi mời. Cảm ơn vị thí này dưỡng bàn chấp ăn vật tăng tạp bì khai thân nụ mà bàn bàn bùn rồi bàn sắp bà mùi màu, đào bàn chọc cả trút bình nít. Bì ông cà rách bàn chọc tâm lai bà đông bạc xa dưới rây nâng chông cà bàm phót cư cá bà cá giang của cực của kênh thà. Việt Nam nâng đọ còn tốt tranh vì bà tế Campuchia nấu trong khai phẩm bốn năm mà bắn phẩm bốn rối bài sắp phẩm bốn tiết. Tại dùn nâng ai dọn hên xâm rình. Mình ăn đi nhạt ai nếu ai kể tế hông ca xa bà chế chết chỗ tớ trút bên nít. Cả đọ còn tập dùn tế ai tại phụ xa bờ đồ miến. Đại mình dùn bị con là bây dùn tớ thọt vô mọc sai nâng khô sná ai thèm tiết không bị khúc bà chấm bà tế. Mẹ đặng nằm dùn chăm chìm hà chạy lạc nâng rổ viết cài prái tại xùm bọ kháu, tổ tam tùm nô nè dô bái bì phúc lộ mên. Lạc tập hồ lông phàn cả ní bàn màu chìa tí pinh chất đô dùn krong tục. Dùn bàn bọc rà đá prạ riêl đôi xa máy nè mà niêng mà nít chìa mùi cuối án nằm khní đất ngang co thăm pết sà tra vút đô dọc lùi khai ngài bì dùn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Thái bàn xa là bọc tệ tôn cho mùi hùn sáng đầm bày rộng xí phần này tế sử chó, đại bạc phâu bị bàn cọ tâu bà sát ổng cổ, tại Thái trâu khó chết đầy dùn chúng tôi. Rồi hùn sáng gần tài chế tọc cả tá electronic. Hùn sáng is simply a viết robotic. Rồi bà dùn bà nọc. Tùm ninh
sắp xa rập ở hô chôl tàu Việt Nam của Cúc, tiếng rù bây ở ban ơn rạ chiết, chìa bì xếp rạ đồ lá, đòi ai bộ khmai lao yôn phía khluôn nâu bà tê thị bấy. Nam rù bây ở bà thọ chô tàu sọc khmai lao yôn, ai tàu bong phô ôn côn trao mai âu kê nâu ai sọc khom nào. Khmai đô yôn lùi riêl, bọc đòi yôn, đầy miên tầm lái mà nâng cờ đà khả sai. Thân yêu kìm rung tình khuyên xích, ตุกรูปเปยวัตถุอันตรายเจตตุกสัตตลุยริลอัตเตพารณาอินฟลักชันยวนบันโจยางกกุกปีปรมปีร้อยเพียร้อยมาออกมาไปปรมเพียร้อยขนมชนะมาปั้นปรมบุญร้อยแปดสิบปรมใบไม่ถอยนี่ดอมไล่ประดองเมียนหลุมหนึ่งสเทระเพียบแต่เฟอร์เอาอิปซางงงึดเต้ารุลเลียเต้าไอ้ไอ้เกียร์จังไรขนมกรองฮานอยบันการลาโดยพิเศษ นี่มันเชื่อทาประเจี๊ยจนเมียนตุ่มนุกเจ็ดต่อเลอระทาบิบาลหายบังไวประสันซัมปีเทเนกีเต้าขนองสำนองเนียเนียวิชุตุรตัวเครื่องจักรสายอัดมาเจ็บปนหนึ่งโกเรเมียนลวดเชียอาเจนไตรเนาตามกัดจรงเปลือกนอลเนียเนียตามดำนั้งปีเนียซาเปอร์เดเมียนประจำประเทศไอเล่าประเทศบรังก็จับเตะตรงจมูกเวียดนามย่างกิจสนาดหลังวิ่งหนึ่งบ้านบอชนาวด์เอายุ่นโจรวมขนองทาวิกาอันตรายชีตคางรู ปัจจุบันอันตรายชีตคางรูปไปเยาวทอ IMF International Monetary Fund ดัมเบิลสตาร์ไซต์เกตเวียดนามสหรัฐอเมริกาบานขุดจุดนุ่ยเซ็งเซ็งตามระยะทาวิการูปไปเยาวทอ อันตรายชีต IMF ธนาคารพิพากษาโลก World Bank หนึ่งธนาคารอาเซียนคางอาภิวัต Asian Development Bank รัฐบาลตะเวียดนามพร้อมดอสไทร์ภายในนโยบายขนงการเปลี่ยนแปลงสกมายรุ่ยตาพิพบโลกเสรีเมื่อเคยระบายยุนหรือเต้ขนงแผ่นการเล็บสกมายแต่ปรากฏระบายโดยขังเลอผู้ประจำประเทศมินลงงเต้ขนงเรื่องนี้ตาได้สาพอลประยาวเกเลอเวียดนามเวียดทอมเจียงนุเกประกาศเจียมินรัวลชื่อกบาล หนึ่งขมายแต่อะไรแต่ประกับประจักษ์เนี่ยดันดาวมานายนุไลตัวใบเชียเกดังถาเมดังนำยุนคล็อกจรมอกปัวเฮงสำรินหุนสายบานก็ได้คือเธอเอาสมรักกาไว้ตามสายกันล็อกเนี่ยบาปุนุเตหนึ่งเต้าบัดครวนมวยปุ้ยโดยการไหนแปนสวรรค์เชียโอติฮอเชียเหมือนขานจำนวนปีปีรอยเต้าใบรอยเก่าดอลลาร์ ดาซาเพียบโซเวียตบันพดอลดอลเวียดนามเป็นกรุ๊ปกรอนออเกก่อสร้างดาซาตะเกยรวยเลยท้ายปีเลอร์นิติสอสเทอร์เพียมโยบายโนดมบอลเอรอบทางการกับนายตุมรองซาตะเกยโซเวียตบันเฟอร์เอายุนเมียนกาบารัมเลอจุมนุยยางสมบัติปีสหเพียบโซเวียตนี่ยุนเตรกายปลายนโยบายใต้สมโตยุนเหม็นบอบบังเจ้าประเทศขมายสอนเลยโซเมตากลุ่มไซจุมโบกลุ่มนิด ตุ้ดติแทนิยมนี่ไอสราบตัวนึงกับนายนโยบายเนอเอรบขังการดัมเบิลบันทอยเนอสมเพียรสายตะเกกนึงนโยบายดาประเทศของโลกกำปองแต่สังกัดเลือประเทศอยู่นุ่มไม่ดังนำยุ่นประตะกายปลายแผ่นการนโยบายรบกีของเปชับชับขังมุนี้ตัวเจียเพลาตรังพร้อมแต่งเพลาเวียก็ไม่ดังนำยุ่นยกมาปราถึงอ้อดัมเบิลสราบสรังประเทศขมายตาไม่ดังนำขมายกับใบเรือโยกเพลาหน้ามากอันวด จำลายเมียนแต่มวยกวดคือการรวบรวมขณีเจียทลุงมวยระเวียงกรมตุ่มนาขมายแต่งบุญกรมตาการรวบรวมนี่อาจเพื่อต่อการหรือเตะบาบายเจียเหมือนกาตาได้สากตาไว้คล้าเพราะกรมนิมวยนิมวยเมียนวิบัติไตขนองในกาจัดเจในเมดดังน้ำรุ่ยต่อหายมวยกรมอายองหุ่นใส่ยวนจ้องกำบัดเน่าปีกลายขนอง ดิฉันเป็นไอ้สมรัฐเอาไว้ตามเจตระบกรูดบานเต้โบกรวมหนึ่งการลบล้นอำนาจในบอนีคองปีกรมขมายกระหอมเดาตายเป็นไอ้เจ้ากำหนดสำหรับขมายหนึ่งดันดามรัฐอำนาจมาวิ่งเพราะดัมเบิลสไลซ์สังเคราะห์ว่าแต่สัตย์บาดได้ประละเชียมเรียกขมายใบกรมโลกเซินสานเราใบเคลียร์เจ็บปีเป็นไอ้รูปรวมเคลียร์การตามแผ่นการบ่มใบบ่มบ่าอารมณ์สมดัก ดังใบกมอยกรมนี้คลายเชียกรสนะดอลตรงเนเปิลอนาคตบุญกรมสมได้เซียนุก็เมียนกาใบบาปเตยขนมรันนรกหนึ่งมันเนียงมันดิกหายมวยเตี้ยกองทัพนิยมเซียนุ
คือไทยกันตัวรายเสียนุบานเจ้าข้อสัญญาสมงัดเอาไว้มุ้ยเจียประโยชน์ดอลไทยไอ้ให้เลื่อนนิตติดสมได้เสียนุขมีนกายปลายนโยบายจักรบอตรงเตอร์เตอร์ซ่าสมได้นอตับเชียยิมปรากรุบวิทยาการกระซาวโยกอำนาจมาเอาปิ้งได้รบอตรงมาลองติดรัสรอยสร้างหมกมัดหนึ่งเอากระตะการรบอตรงเลยชีวิตเรียกไหม ใบเลียนเนี่ยการดาวตรวงบานหุ้นเหนียจมูกบอนไม้กระหอบนุรัฐวอชิงตันนายกีบุญมีนาชนะมาฟันบุญร้อยเก่าซับหินสีทายังมาองคุยกิดปีเรืองสรกมาเยิงหายก็นึกอานิจาบ่ะเพราะทรัพย์ทมเทงคลังคลาไอ้แล้วกำปองตัดประชมหนึ่งกลัวกาดเรารถรถเลย บัตรตัวเองแต่ยังหนึ่งเรือเล็กบัตรโดยจมปาโดยประเทศจีนตีดเนาตามทวีปเนียนเนียดาริเต้ตัวชิคนงสัตว์ตวัดตีมาเพย์ทวีทวีเนี่ยเติบโตในตลอดพอตอนนี้ก็มีประเทศมุ่งจำนวนท่อมได้เรือเล็กบัตรโดยเชียเวียดนามขังตะบงบัตรหายเราเวียดนามฮานอยนึงเวียเล็บเต้าทิเบ เต้าเจนเวชบามโยกอัลมองฮังการก็เต้าอัลมองฮังเล็กสโลปเป็นโจลเต้าเจโกสโลวาคีก็เต้าปุ่งเจปีกลายเจซาเทียรนารัตใจหายหนึ่งประเทศสโลวาคีริอายูโกสลาวีก็เต้าบอมไบเจนเจประมุ่ยประเทศเวียดคือสโลเวเนียโครเอเชียบอสเนีย เซบีมาซิโดเนียหนึ่งมองเตเนโกรมองเตเนกราประเทศดาวอโรเลบัตเตอร์มุ่ยที่คือจากภพออตโตมันดาวทรวบแต่ครั้งคราเหมือนคอปีเกรกระวาลมหาเรียกอะไรสั่งหมดเด้คือการปิซาตวัติดาวมุ่ยทรวบโกรบดันดับเลยประเทศเนียเนียรับปีมาร็อก ก็ตอนชุ่งสมัดแปดหนึ่งปิสุดังในขังตะบงตอนตอนประเทศฮังการีในขังเจอเงี้ยเนาะว่าแต่กลายเป็นเกรียมโลลิติปีจากกระพบออตโตมันก็เตาปุ๊กใจอยู่อ๋อว่าเราสั่งทำแต่ประเทศตุรกีนั่นกระดับบาพอนั่นบัตรตอนนานเราเมียนตุรกีว่าประเทศมุ่ยติดแต่บัตรชั่วแต่หายคือสหภาพโซเวียต ในชนัยประสูทางกัมพูชีสมัยไม่หนึ่งโรเลียบัตบานดาริเต้จำหลายคือบานตามเป็ดตึกใดในประเทศเนียเดาเรียบร้อยมาขังเลิฟบุ๋มบานบัตโตนาไลสิงตันเล็บบังบัวพนมไอออนึงเน่าดอดได้แต่อัตตาสัญญาณในประเทศจ้าเวรรถบัตหายโชคกัมพูชีเยอะบานกลายรุ่งกระดาวหมอก เนาวมวยกระไวไวนี่แต่ก็โดยเวียคเมนวิชุกไม้ภพโลกยิจรานเนี่ยลูกบานเรียบรับจุ่มเรียบไว้ดังอ๋อแต่หายเมียนโลกทักปิยาโลกอุกนเรศลูกบองเชียดหองซาไอหนึ่งสุเพิ่มเซ็งเซ็งแต่ก่อนเยอะมันเลิกโยมอ่านจุนโลนเนียสนับกัมพูชีแต่ทรัพย์เชียจักรภพขมายเราทมเทสมัยองโก บรรรุนโตสตบัตปีแผ่นตีปีพบโลกบาสันเชียอาบรังบราวเจ้าอัปละเวมันมายกจึงเทะอเลลวงเลงแต่นู้มาเลยกัมพูชีก็คลายแต่จีอาดิดโดยโมนโดจัมปาว่าตั้งแต่ปีศตวรรษที่ดับประมุ่นมาแต่หายบาสำนางได้แต่บานบรัง มายกสรกยืงเจงพอดปีกระยำครุฑรบเซียมหนึ่งจึงโกมกระเปิดรบยุนแต่ยืงบันดอต่างหามปิงปัวบานก็แต่ประมาณมารอยชนะปะเนาะปีชนะมาเป็นประมาณร้อยหกสิบใบดอลมาเป็นประมาณร้อยเจ็ดสิบเพลิงนรกก็ชาบแช่หรือไตตึกไตใดขมาไม่ลองติดหรือนี่เมียนกรุบ กรุหาสันมาเมียนแตงสังเกรียมเชียนเปียนเชียมดาบพอดำไรเมียนแตงเวลปิคิดปลายปุซ่า
ទាំងសង្គ្រាមឈ្លានពានម្ដងទៀតរបស់ពួកអាកន្តោបទាំងការប្រើខ្មែរឲ្យសម្រាប់ខ្មែរក្នុងរបបហេងសំរិនហ៊ុនសែនរហូតដល់សពថ្ងៃនេះតើកម្ពុជានឹងរលាយទេសួរនោះបាទខ្ញុំថាទោះជាសត្រូវខ្មែរមានទាំងយួនទាំងចិនកម្ពុជានឹងមិនរលាយឡើយស្បែកក្រាស់បាទកម្មក្រាស់ថាអញ្ចឹងទេចុះតែ สิ่งใดตกปลุยก็หนึ่งทวนโง่ครั้งนะเพราะถ้ากู้สตรูระบบกัมพูชีเวียนเปิลเล็บกัมพูชียูครั้งเป็ดได้ดับบานปราบพวกขมายกระหอบเอาบ่มบะขมายสเตอร์เรียจีดสับสนตัวนู้จับพิชนามาปันประมูลโดยจัดสับประมูลระโหดมาดอลสับไงยวนหนึ่งเจน อาจบังกัดโกนขมายบานจราหน้าบ่าปีมาปันประบุนโดยจัดสับประบุนดาวปีปันดาปรมใบเมียนสามสับประบุนฉน้ำดิฉันเนี่ยบัดที่เฮียนยวนเวโจลมาบังกัดโกนหนึ่งใส่ไม่ไม้ขมายหรือก็กระหม่อมขมายไปนู้ผู้เวียก็นักบานโกนอายุสามสับพลายอ๋อได้ เลยปีนี้ตะเทียดก็เมียนพวกเมงกับเปรียดักมากรอมปอลปอดบานตกเจ้านกพนมปิงเปิลดาปูเวียรถพักยำต่อการปรุมแดนทางเล็กปีมุกกองตบยวนเชลียนเปียนุ่งอย่างน่ากระดาวิขณะดาปูเวียปลามนุษย์ไม้ได้เวียบานบังการพร้อมหนึ่งยกตัวจนจำอับรุมเลียงคัวกบาลหนุ่มพ้องเวียก็บรรจุ นี่กุมมาจนระบบปูเวียโจมากันแต่เนายูกันแต่จราจรกลัวเราลองไปจิตใจสับฉน้ำนี้ยวนบรรจุมาในสกมายรับมันออกในซาเวียบานเป็นตบปูมนุษย์จึงไรโดยเจียเฮงสมรินเจียซิมหุ่นแซนสอเคงละ ไอ้นายเจียกันเจียบาดเจิงหรือบ่ผู้เวียสำหรับบ่งหายมุกไอ้อันตรายเจียกีสบายเจ็ดท่าเหตุผลตรงเนี้ยตำนองครุกวิสัยจะมวยขมายเหม็นเหม็นจะมวยผู้อายุนเปลี่ยนเปลี่ยนหัวเลยแม่ผู้อาขมายได้จิตกายกันเจียยวนตรงนี้คือจะครุษณะครั้งน่าสำหรับขมายเยิ้งว่ะดิฉันเองบ่เมียนโอกาสอาจฟูตบาน มันเพลินน่าอายุรุ่มเลี้ยผู้เวียบ้านก็กู้แต่ประหยัดเฟือบ่าบังกบาลเวียบ้านก็บังเติมนะกับเวียบ้านก็ลุยกับเติมขมายกู้แต่เฟือจังไรไอเมียนเนี่ยคลานนักกีตาบอกยำสไลด์ประกาศสไลด์ไม่มีตัวกับเอากี่เมลไม่มีตัวบังกบาลผู้เวียเอากี่เมลบาบันสไลด์ปรับเต้เมียนนาตัวดังมันจำบัดเต้เรื่องจังจังนาเราคือเจ็ดเฟือได้มันบัดมาจุ่มรุ่งเอาขยำตัวเฟือไอกับมันกับหรือก็บังมันบังนั่นเต้สกูเต้อันนี้กีตาหนี้เย่ดำใบตาหนี้เย่เพราะตัวเนตีหนี้เย่ดำใบหนี
đã bằng đá xa ấy phụ viê thế, bố ẩm phơ ạ cọ rồi bà phụ viê, nâng chế nét, đoàn tiên tô, lưu phụ viê bà. Rịp đôi chìa mà nụ, đã cầm bông tạ đá chô, đọc nông cung bằng lá. Chạm mạch dương tạ đã bằng đá xa phụ viê thơ ở vây, cả bá ẩm phơ ba rồi bà phụ viê cầm bông tạ đoàn tiên tô viê tạ hỏi nông. Nhưng nà cả đào ấy. Bà cầm chắc, bà bẩm bắt phụ việc bán dưỡng của tài thơ rương ni. Phụ việc ẩt bạp ấy tê bà. Mên bà cun mê cha mùi ổng. Rập miên thê rạ đề ca thà xâm lập ổng bơ ả cọ. Rập đô chìa mân hụ bạp đáy. Mên bạp tê. Ở lô nê nê kì tì mẹ trái khoai dưỡng bê ni. Bạch bạ xa mạ kì thích tì ôi. Mình nghe nên ô tiên, hồi màu miền chất cũng nít. Sa mà kì khía bà nụ tê, dưỡng bàn lư lộ prum xôn ra, bàn phía diêm khăn nạ, không cạp sập sái.
การกระนรมลึกระวาโลกจมพวกไม้ออกไม้กราวหลังรูปรวมขณีหลังโดยจองกรองขณีจะกรมประมุยขนองเราตามภูมิตามคุมตู้เตียงประเทปัญหาคือเราปราบเปลยูดำใบเอายืงไอโคสนาปรับบองผลขมายอันปีวิธีกาเปียคลุนหรือก่อจุนดำนั่งในเมียนสาระสำคัญดอกบองผลขมายตู้เตียงประเทนู่สำนักละอดาลสมัยนี้ยังเมียนประพันธ์ Facebook หนึ่งยูทูบให้ไทม์แต่งเมียนวิชุขมายวิภพโลกเยอะมุ่ยเดียดว่าดังนั้นเมียนดำนังคลาหรือตะดาลตะเกียรบานเนี่ยสรกให้ปุกเกิดก็ปราบขณีต่อตัวเตียนยังตะปราเปลอยู่ครั้งนะดำใบลูกใดตะดาลประเจี๊ยบประดขมายในครองประเทพระประเจี๊ยบประดขมายโลกเชื่อแต่เนี่ยในโลกสระลังเป็นจัดที่ห่อโลกซ้ำรังสีดาโลกทับบ้านเลยชาโยบายอันตรายชี้ชาโยบายขมายเมาหนึ่งอยู่ชนะไม้บามาภัยปลายชนะได้ใช่ไหมเปรียบตัวหนึ่งโลกธรรมกสุนราบอยเยิ้มซ้ำรังสีสีด่างอ้อยคราวปีเมียนประเจี๊ยบประยับเพียบหายบานตัวตัวกาชื่อตุกเจ็ดปีประเจี๊ยบประวัดหนูหายโลกสามราศีนำเมียนบันดาลปอดเมียนจราญนะจราญเปียปิ้งประเทศตีดว่าบางยื่นเมียนเทคนิคเอาไว้มีอย่างจังจุ่มรุ่งไอ้บางปูนขมายื่นต่อสู้อติฮอโดยเฉพาะอัมพีวานิลอัตเฟอร์เปฮิกาเมนติ้งพลัดตะพอลบอยุนถ่ายจังเลยจ้อโลกสามราศีโลกเมียนรัตเพียบอาจปิ้งแยกสมาร์ดได้ขมาอาจูรวมประกอบดาวประสิทธิเพียบชาเจียงโลกวิสวะก็มิตรวักย้อมชายนะแต่ยังมันดังทาโลกซ้ำรังซี่เปลนี่โลกเมียนกุมนิดอย่างนาแต่ขนมเจ็ดอรวรโลกจุมโฮจมพัวประเทศจีดนุ่งเวียอย่างนาเมนเตนุงคือยังมันดังถ้าตาเกเมียนบันตันโยบายหนึ่งแผ่นกาเราปีกราวกาต่อสู้นี่อย่างนาคลาได้ยังอดดังเตว่าแต่ขณะยังมันดังยังก็มันตะเจกได้เอากิเทอร์เต้ายังก็มันตะทายเต้นะเรื่องหนึ่งนั่นในจังในเยธาบาสันเจียมเมียนเนี่ยตะเตี้ยติดโดยเจียโลกพรุ่งสนราโดยเจียกรมนาครมในเซนเตสกับปะหรือก็ซีดับเบิลเอหรือก็ไซนัสออกบารังมาจะพรุ่งน้องกิจังเทอร์เพื่อเต้าเวียขมิ้นประสิทธิเพียบแบบประกอบหน้าเมียนเก็บปรับชมถาบองโอนขมายนสกขมายสับไงหนึ่งกำปงตะกรบปุลมุกอ้อตาเฮยตาก็มันดังจะเทืออย่างหน้าอ้อโลกเคยเพียบอายุจะทอรบปู่ขวางเคยเพียบบัดจีดรบปู่เวียเคยเพียบปุกอรลุยกรุสานิยุมรักกาสาหาวโคเข้ารบผู้เวียหนึ่งกรมปะผู้เวียที่เคยเราละทั้งไงหนึ่งใช่ไหมเกจังแต่เมียนี่คือโดพระผู้เวียใจเต้านายพอดเต้าแต่เกมันดังเชียตุปึงบานเนี่ยน้ามาช่วยดักนำเพลาของกาทั่วไอเมียนกาพระประตูนี่คลาก็ตัวชื่อกรมเบาเหม็นเฉาแต่ผู้กายนี่เย้แต่ขมิ้นตุกจัดสมอตรังหรือสไนฮาจีดไอเทคิดแต่ประยายพิเตอร์ครูนเกเปรียบเทียบบองโอนขมายตัวหนึ่งสัตว์สระม้าอีกเมียนกีปราบชมจังสัตว์สระม้าอีกแต่อดเมียนเมกาอีรถไอประสิทธิ์ประสายไปหนึ่งสระตัวเล็กสระตัวกาดังตื้นดำบันเขียนโกลดาวเป็นประกาศจะมองนึงกับสไวน์โรคแต่เคลนสกอร์กีตาขมาโดยสมัยขมาสไวน์โรคกับสกอร์ดอบอริสต์แต่เนื้อโรคมันตันจูบเนื้อโรคมันตันจูบบ่าสมโยเรธาตามตุ่มเนียระวัตตาปุตเมนเทนมันเมนปุตตุ่มเนียได้คือตุ่มเนียตาปุตบ่า
ตาปุดนั้นเกิดประกายเรื่องตัวเตี้ยก็จะห้าวและตามตัวนี้ตาปุดขมายกำปองตะรวงจำสไตรซอสดาวโต้หรือสไตรสไตรโต้สดาวซอสสดาวอะไรนึกว่าดาวกรุบกรองนกโบยตาบรอนี่น้อยนาหรือสไตรหรือบรอนนึกน้อยนามาโยงตามตุ่มนี้หรือเปล่าลูกบองจอห์นนี่แนวโลเวลรันมาซาชูเซตอาควางเวทเราอ่อนเละในชนามปีปันดับผมใบคือชนามจอห์นนี่วิกอางครั้งหน้าป่ะทาวีจะเนี่ยเหมียนบอลในหน้าบอลเอาเวียงวับไตเฮามันดาซานุก็หนึ่งลองตะครุนวิ่งคือวิจังนี่เย่บัญชัดบัญเชียงดะลูกประเทศเซียนเป็นสายในคณะกรรมาธิการพรมแดนกัมพูชาในสกบรังแต่โลกเติบแต่หนึ่งตัวตัวอันนี้จะกรรมเติบไหมแต่เวียพลิกกิตตธาโลกสิ้นปิงไซโลกจานายโลกอายุปลายสุดพลายได้โดยฉะนั้นเรื่องการจ่าชิวสลับนึงเวียจะเรื่องธรรมดาถ้าพวกบางพลขมายนกนองประเตสมบางพลบรรทออชีวิตประกอบได้สกปรกเพียบหล่อหนึ่งสวัสดิ์เพียบครองการเงียเราประหยัดเรื่องอ่อนนึงบ่าดังใบรวบรวมคณีทเวกาต่อสู้เพราะเมียนแต่ตามระยะการต่อสู้มวยปนอเติบยังอาจดูพลาสถานกาเกราะสอดไงหนีบ้านการต่อสู้นี่มันเมนบานสกเดย์ธาตัวเธอจมบังเรียงจลจมวยหนึ่งปู่ยวนปู่เจนปู่กันเจวีไอ้นุ่งได้บ่าต่อสู้คือต่อสู้ตามระเบียบหน้าดันเมดักน้อมเกนึงนายน้อมเอาเธออาหึงซาหรือก็ตามวิธีนาเซมเซมากยำก็มันดังได้ปลอกยำมันเมนเมดังน้อมทำไมในนี้โลกไทยปียาโลกบาพยาบรรโตแบบแชร์นาโปดเมียนตันไฮกาปีปลอกโกนาประเทศกุเรมาเอาเมื่อคือคลิปวิดีโอมุ้ยบางฮานปีสเรยุนกรรมการนิริสไอเดนจานเนี่ยอังกุยจะจะหุยตัวขนมครูนบางกี้แบบบังตามมาจุลเหมือนชอลเนาะดังใบบรรทามตัวงวนพ้องหนึ่งเรศาเพียบสระหรือบ่บางกี้นุพองอาจดัดนำขีปลายกบาลโรบินเน่บังชอลดังเหมือนมาจุลจัดนำบังจะหุยจะหุยตะกินเลียมาเนี่ยจะหุยนำโจลตัวหนึ่งกบาลตัวหนึ่งครูนบางกี้แบบสรยุทธ์มาเนี่ยมันปรับเนี่ยทอดรูปน้องทาบานเจียเวียเทวยจังเพราะกรมหุ่นตะไตเทียดก็เทวยจังได้คือบันทามตุ่มง้อนอ้อยบงเกียทำไมโยจุนเองกันอายุตัวทลังนึกว่าทวนยังธรรมดาหายพยายามเทียดเจ็บแซกคือเรศสาเพียบสระหรือว่าบงเกียจะหุยซอซอขับขับน้องเทวปีเจียดขับทึลอีฮาวทาเจลาตินโบกหนึ่งสารธาตุอายมกลูโคสให้หนึ่งทนำมาอย่างชัวเซมเซมันดังแปลทำไมได้เซมเซกาณาเลียวัตถุต้องใบอย่างนี่ต้องนองตึกจะบอลนองตึกก็คลายตัวเจี๊ยจะหุยขับขับกิโยกมาจุลได้ตอบชอบตัวหนึ่งติโยกชอลบังจะหุยนั่งอ่ะโจลตกน้องครูดมังเกียการนี้จีเรื่องกรสนาครั้งหน้าบายกมังเกียแบบนี้ตบบริโภคบ่าบานเนี้ยดาบานพญาคลิปนี้ปีโกเรมาวเมียนพจับอัตบัตมวยพองจำสมอนุญาตอ่านแต่เจ้ายุทธเศรษฐาประเจปุรัตกูเมลกูดังกูยลหายก็กูแต่เมียนวิธีในการผ่องได้จำพวกอายุชีวิตครุนไอถ้าเรื่องประเทศเจียตเจ้าเรื่องบ้านในน้ำหลุมบ้าประดาวเอาใจชื่อชาลเจสระลังเจโจรวมเจ้าเรื่องสลับรัวเรื่องสีจกประจำทั้งไงนี่หายได้ไว้บ้านเจเนียรุมโลงหายเหม็นควอลเมียนแต่กิดได้เมียนดาลกิดได้เต้ถ้าหายได้ไว้ขนมสมาชิกขนมครัวซานิมุยนิมุย
แต่เมียนสมาชิกชื่อบรรดาเวนเนี่ยจนการชื่อปิ้งมาเพื่อได้สาหัสไว้สู่คนไหนเต้หรือมวยมันได้คิดต่อเรื่องจุ่มเงยจานเต้ถ้าได้สาเมียนเจ็ดสามวยดันจับภูมิพ่อระบองคะแนนอย่างน้องเก็บเชียร์ยิ้มสำหรับยื่นอย่างสำงำบำพดอย่างประเจาะบำพดรกมุกมัดเคตกรมันเคยที่คือตามระยะตุ่มนิ้งปราปราสีจอกประจำทั้งไงมันลายไตรสัจกรบมุกสารเปอแต่งอ้อสัตตาจิรบอยุนหายเมียนสเพียบกรดนะบำพดเมียนเจียดกีมีจะดามสารบองชบมันโตเมดังนำเตียเต้ากูเรียนเฟอร์สังเครียมตระเจาะจมูกหนึ่งยุนมาดองเรายืงมันใบปลาบุตรนุ่นเต้กระนั้นแต่ยังชบติ่งชบปลาตุ่มหนึ่งนะได้จีรบอยุนเตียเต้าย้ำกิดซับๆเต้ายืงอาจเฟื่อบานตาลุยยืงสิทธิ์ยืงยืงเต้าสลายอายุชีวิตครัวสายยืงจับดามปีครัวสายย้ำหนึ่งโจร่วมจะครัวสายเนี่ยต้องออกเหนียบายเยิ้งฝึกบ้านพิจิตรจกใจหายชบพระรบยุนช่อมสัญญาหายท่าจับอีเปนิเต้าช่อมหนึ่งชบพักกาแฟยุนบักช่อมดังท่าจียุนจีนเนะล้วนบักช่อมเอาแต่ติ้งพักเย็ดช่อมสัญญาท่าหนึ่งกัดดาดรบช่อมบ่เจ้าแต่มาดองสัญญาเธอไอ้บ้านเจียรบมินซีพักมินซีหายก็มินงับโดยซาแต่อัดบ้านซีพักรบยุนได้ว่าเนี่ยได้สัตว์เซนั้นมันปรับชมหัวเด็กปรับท่าเจ็บปอดมีนเจ็บปอดมีนต้นหายก้าปีปลอกในประเทศกูเรอเอาคุณขโมยได้สัตว์เซมาบางช่วงก็ย้อนจังได้บางกูจะชอบเต้าเรื่องยูนึงย้อมอัตจูละห่างเฝอห่างฟุยเทสับไงยูนอามริจังไอจึงจะยูนละอ้อก็มันดังเต้นนะปัญหายูนอัตจะยูนยังมันท้ายเต้ปัญตาขย้อมมันช่วยให้เรานั่นคือชอบไปอารมณ์เนี่ยจะตีมาเตยยูนหนึ่งเจนกิดแต่เรื่องจำหนึ่งเกมันควอลเตธาเนี่ยบริโภคหนึ่งชื่อสลับอย่างนาสมเอาแต่ปุกเกเมียนบานเปียธาเมตตาตราประนัยเปียธาสัจจรตยุทธทวสอาสอมเขียนเอาขนมวัจนานุกรมระบบปุกจีดซาได้เยิ้งสกลตั้งปีนี้หนุเตคือเจนหนึ่งยุนแล้วก็นะเมียนเจนละอยุนละอได้เขียนปุ๊ดได้เหมือนกิดแต่ปีจำหนึ่งเมียนเมียนโดยมนุษย์ตูเตอร์ได้แต่เพียจราอันผู้อ่อนนี้กุมรั่วบ่าผู้เวียอัตมานิยมจะตีบ่มพดเวสรังครูนผู้เวียครั้งนะแต่เวียมันได้ควาลธาโกนระวังโลเนียนียงประปนโลเนียนียงปกมาได้โลเนียนียงหนึ่งชื่อจับจับกาจมือสวดจมือทลามจมือบ่มัดจมือเบ็ดโดงไอโนเตจังงับจังประกาศสลับไตเฮาอย่างนั้นก็วิอัดอาเปิดได้สมเอาแต่ปู่วิ่งลวกบอบบอบเมียนบานบานโนอาจังไรได้เจอกันเจ้าปู่อามนุษย์ไพร์มนุษย์รอตรงอันนี้ก็เท่าเทียบคู่หนึ่งปีปอร์เนียนอกปีไอจังหายบานเจียไอขย่มต่อเฮาอาขวางดาวก็ได้กระรบรับอ่านใส่หนึ่งย่อมเทวมันบ้านอาจังไรนั่งมันเจมรายเวนั่งก็บ่อห้อยยำเวมันเท่าเราตัวเจมรายเวเทตายสมเจครุนเวนั่งกระนั้นแต่อมเปอร์เท่าเทียบแต่เวบานเทอร์ตะเลยเนี่ยใส่สมสุขาแต่ตรัมมันบานโยกสบายจึงเจ้าตะเลยรูปทอดบ่อเวนั่งก็กรุบกรันสำหรับเอเยิ้งน้องเขียดดะบรรดาซาก็ครบกรันเอาเยิ้งนำเขียเจ้าสบายเจิงดะกันดาลใบกบาลเวียกมดะรูปเวียดะกบาลเวียมาดองไอ้บาสันยาทัวร์วันดะกรอบใบมากรอบเต้ามาปังเต้าสกมาเมียนตากรอบใบแต่ตอนนี้คือเจียกมนาบุยบอดระบอโลกนาก็มันดังเดสอไปโต๊ะปันใต้โลกโซดบานปีรัวครั้งหน้าบ่าย้ำสมอนุญาตเลิกโยมออกสายบรรทอสำหรับไงอาทิตย์นี้แต่เพียบละงงคลางละงงดักงอมเจียดเคลียดปิดฉบับ
Hàng cặp xâm lắp bài chú bạp rầy Chất tiêu xa hào bằng đề rập thầy Luộc cọc đầy rầy xâm bạc mà Hàng trọng chú chết khuyên lệch đặc Khua khoạc này khoạc khuyên ngay ca Chút nâng ổng nát có bọt chết khuyên mà Đặc luôn thôi chú cái bông ra dùn Ất yên Ất khuyên mục rắc mực Bông co vô vất rương tuôn tuôn Mơl mân khơi sóc công phóc luôn Prom thuê chai yuôn xì bài khả mạng Rì hru huê tình nìa chê bật tích Khơi hai thuê thức mạch mình prom ca Nâu thuê rất thao tàn bọc khả mạng Rùa tài chong aoi khả mạng ra lì Chưa sạp tè trông à lật bông Đào vay chạp chong đào mơ nghì Chả rắc đầy rạch chan miền bì nì Đôi khả mẹ tiền lại điên mình khóc Thừa tục một mình anh bụng bài khả mẹ Rùa dùn nhạc xa đặc trầm mốc Đám chuyên đôi cô tẹ phần lọc Bà mình đôi chân nọc chụp bạc chân lùi Thọc ọc tàng khôi khôi tàng phạc Thừa tam dùn nhạc khai chân lùi Xù dọc chết khả mẹ thừa chân lùi Xâm rạp chuyện đầu dọc ôm này เอาลุงเนียงเป็นสตาร์ทที่กรุบกรับอ่านกลัวสไตล์นะแต่ขมายเยอะเป็นทางขมายเลือกขมายกราวขมายกันดาลขมายเอ็นนานุเต้แต่คล้ายแต่เชื่อจมในในเพียบกระเล็กกระเล็กระว่าผู้อากันโตมาระโหดสหพันธ์ขมายกัมพูชีกราวกับบางคล้ายแต่เชื่อจนโรงกรมวยติดในนโยบายบ่มใบบ่มบะดับใบกรุบกรองหรือว่ายวนปรุนเยอะนอกแต่เมียนขมายขวะขมายทลังขมายโก้ดักดังท่าเขาหายเราแต่ชุบชุบมันต่อเพียบมันปรากฏใดต่อตัวทีบาสไอเต้าดัดเฟื่อขมายยืงใบบักเนี่ยงี้งี้จังก็ซ้อมจึงจูบหนึ่งโลกไทยงกไทยดัจีตัดเชียนสหพันธ์ขมายกัมพูชากรามไปพบโลกหายดาหนึ่งตัดโจลร่วมกับประชุมมวยเราไอกรองสันพีดรัฐฟลอริดาขนมคายกลมเพียอย่างนี้คือในทั้งไงตีมาไปบุญพมกบะสมเจสดาบโลกจุมเรียบบะสมจะเรียบสู้สมจะเรียบสู้บองปูนขมายแต่ขมายกรามแต่ขนมนาคาประเทศจิตวิเศษบองปูนขมายกรามนาคาประเทศกรามแต่ขับไงนี่กลมปูนจะทำตะลอรุกกลมไปวิญญาณแล้วเอาโดยตลังขมายมึงเวียโนดัดดอกดัดจอบกันนิดที่ที่เตยตะการเราตีไปกระบอนโดยยกลงอาการนี้ได้ก็จะยังโนตนอมเรียกขัดคอมจังคอมกันนิดโดยตลังเชียร์ขมายเย็นกันรู้ขนาดจะตลังขมายโนนึกยังใส่ใส่บัญชีต่อสู้บ้านจะไม่ปานสะปอนมาการเชียร์กรมติดกบโลกยกลงระยะเฟลประมาณชั่นนำกระลอกนี่ก็จะยุ่นเด็ดดังเด็ดดังคาเบิกขมาไอ้นักขมากรอบไม่ใช่รูปรูมตามมาจีนี้อาการเรียบตัดบะระบอบเวียนั่งหนึ่งยอกบานจะให้จะคัดคอมติงจะจะติงปุ่งวัวมาดูโน้ตสกขมาปุ่งวัวมาดูโน้ตสกกระเอาดังขมากรอบดังขมานั่งจะทำเวียปุ่งวัวบานจะติงบานจะเพื่อเอาเยียดเยื่อคลายจะเจี๊ยบปฏิมวยบุญบุญจังไรสมัยบางคนประสงค์เยอะแต่เอาตัวเมียนกาไปจารณาตัวแจ็กเก็ตคลังคลายชาวจีนบอกว่าจะซ่าเสียใจแต่การมาดาราเราต้องมันโดยที่จำนวนมุนเตกระตายเยอะคือโซตามเด็กข้าล้วก็จะหยุดแจ็กเบรกเงยแจ็กคลังคลายชาวจีนแต่จะดักนอนนะมุ้ยแต่ปิดประกาศนั่งนั่นกระตายเยอะต้องออกเนี้ยโตตะคุลต้องออกเนี้ยแต่มันเป็นนักชมนั่งโลกจันทวุฒิบาลเด็กใจเคลียร์แต่กับควายตอนละเมียนไปทอดบ้านซอยหรือตะกอกใบนั่นคือตะกอกายเยจานจัดให้ยังเบื่อมาลูกควายเยอะทั้งปอบบ้านหนึ่งร้อยละขนาดตั้งใบนั่งแต่ในช่องนั้นนะยมกิจการนั่นก็ทัศน์มสิมเรียบตอนบองโอนตั้งควายตั้งควายครอบเรารอดปล่อยนะหรือก็รอดจิตจิต
đã ai chưa tầm nào tập bán cho tài dân sống miền sơn ca chụp chung kia lâu thay chi một thầy buồn khai nắng cho thật tì ở chân tiết lâu chỉ trong xem hết vì sao chúng ta sống bóng buồn để ta chơi cho chỗ ruộng nhà chợ tốn cứ nạp lấy kim lái mỗi lần lộ kim sang đại dân phơi cà riệp trong chụp chung kia lâu chặt tì màu tím còn khi là xiêu cái hột đào bây giờ đào mong mong buôn là nghe và khi là bắt cái thời gian tầm lết đào tự nhiên là đi ăn cả chia tầm tháng rồi bây giờ tôi muốn quay tập năng cái đó là chi phí cái thời gian và cả cái tour score đâu cả chưa tăng nè thưa cả bản to tầm là hạ còn mấy cam chia còn một lúc là chi mấy cái thời gian để có cái chuyện xa khi thì cả tu tớ bánh hà nấu cam bì chia cơm hay mình bánh hà sọc mai bóng phun ở đâu bánh nhiều quan rằng cái nạp bạc sang cơ chia cái đói chả là na sang cơ chia cái đói tham gia công khai mai làm việc cắn cái đói rồi bỏ luôn bánh nhiều quan nên cái đói thì bây giờ ai mong bì chia xa như bọc cơ như đường bánh hà chia thì chúng ta cái thằng sôm chơi bóng phun rằng bọc xong rằng có sôm người ta chơi chơi rú người bàn to to dịch chống miền đạn đưa sang website của miền hơi miền đạn nộp trong Facebook của miền nộp trong ví dụ Instagram ảnh biểu hoạt của miền hơi chạy trong lấy cho ba lúa cái ta chạy trong mô ví dụ phải bị phục lúc để miền lúc thiên gian từ vật nước sản sức phụng ổn phục quân bạn lúc này nên là đã bắt đầu chọn truyền sức đầy lùm ếch cái phần nâng cách bởi chung rồi bỏ ra phần khả cảm giới ground bị phục lúc ní sớm chơi tu sửa sửa lục kim lái lấy rầm pi rồi mà phay rầm pi buôn rồi chặt sập rầm sôn buôn đập bảy mà đang tiệt rầm pi rồi mà phay rầm pi buôn rồi chặt sập rầm sôn buôn đập bảy bà phụng nữ tế à call tên lục kim sàng lấy bay rồi mà phay muối rầm muối rồi cao sập rầm hộc rầm pi bảy sập mà đang tiệt bay rồi mà phay muối rầm muối rồi cao sập rầm หกสิบพรหมปีแปดสิบบาทชมโนมีนสกเดย์จูนนุ่มดังงวยเทียดบามตันจับเงี้ยเงี้ยเด้ไงเนี่ยสมนองเทียดว่าปีประเทศบรังโลกแบนวีสมอันเชยโลนเนียงอาจจะรวมบนปากประมวยโดยต่อเติมยังบริการรถน้ำช่างบาทแบนวีโดยบ้านสกเดย์อนุญาตปีประเดย์จะเป็นคนตรององค์ทรงประเทียนสมาคมทรงทูสกเดย์อันเปลี่ยนโดยต่อเติม สิ่งใดอันจึงจูรวมบนกาประสามกียุคยมสมาคมขมายประจำปฏิบารังนึกจะเพียบกรบกรมโตรใกล้ตรงเพียงสันเดียบที่กรุงปารีสไงที่มาเคยใบแค่ตุลาชนะเหมือนบนบนรอยกาสมุยจะได้ปีปฏิกรรมบุเชียหากก็ดูเป้ดูปารีหรือวังตัวอุกตุบมีนสองกัตวังองค์ปัวเลือกกำบุตร และเมียนพระองค์เป็นจุกุลองค์ทรงจีเปรียบประเทียนเมียนกัตยุนิมนต์เกี่ยวกับรณากรุปพระองค์หนึ่งอันเชื่อยอโลกลูกใสเนียงกัญญาหนึ่งปริเชียปุรดกรุปมัจฉานหนึ่งกรุปนินเนกาในโยบายและเมียนชันเตะสรลัยหนึ่งพระดอลดำไลในเกตปรุงเรียงดาวปิเศษนี้เมตตาอันเชื่อยจูรวมไปบานเชิญก็ ตรงเตียงอนุโมทนียกแม่พอลกสอลบนเรียงครวนกรรมวัตถุประมูลทวิกาตุกโตตวงสมาคมอาศัยฐานวัดปูทิวงกีกรงปารีเลขมรอยมวยบุญวาเดลาริปิมิกะสวัสดิเศษกัดสังวังช่องเสียกมันกรรมวิธีบนเราทั้งไงเศร้าตีละปรำปีไข่กบเพียปีปนละปรำใบ เท่านั้นไงใบกาดไข่ผลกุลปุตตะสกรายปีปนตรำโดยหกสมุยจำปีมองดับบุญโรเซียลต่อเติมมองดับบุญควบจุงปุตบริษัทเจ็ดชงายมองดับบุญสามสัมเนตีนมัสการประรัตนาไตรสมาเตียนเซลนิมนต์ประสงค์จำรันเปรียบเปรตมองดับพรำวีองค์กาพระประเทียนประเทียนประสงค์ มองดับพรำสามสัมเนตีจำนำอารมณ์ในเปรียบประเทียนสมาคมมองดับพรำมวยเราใบกาสกรรมเพียบประจำชอมเนี่ยสมาคมรีกา
đôi lúc hai vận tròn. Mong là bà mùi mà phê nhật tí, trong năm bà rộng tu tư, rồi bọc nhiều cái tình yêu, nâng xa máy đồng bọn. Rồi hôn là mong là bà rộng phê xám sập nhật tí, tóc cầm mà vị trí, đòi miên ca xó xô bà bó, nâng phê xử chết, riêng châm đòi cả nạc cầm mà ca dừng dầm. Cầm mà vị trí ní riêng châm đòi cả nạc cho tôi cùng uống sọc dịp bà thiên, lúc hai văn tròn ở lúc bà thiên, lúc sơn lộ rộng ở lúc bà thiên rộng, Luk Mie Hong Ri, Akea Lekha Dika, Luk Nguong Sawat, Akea Lekha Dika Rung, Luk Sai Mie Alik Dongdra, Akea Heranyika, Luk Tan Kum Lin, Sanong Ka Kena Ni, Luk Dip Sari, Nung Luk Ben Vi, Chetty Priksa. Nung Mien Samachik, Nia Padam Bon, Dan Ban Chum Riep Chun Niem Klaklah Doi Tato, Luk Khau Chun Hiem, ลูกไส้หนึ่งลูกแก้วลูกไส้หนึ่งลูกเชยชนลูกไส้หนึ่งลูกมาปนแก่ลูกไส้หนึ่งลูกแก้วสิงลีลูกไส้หนึ่งลูกสายสารัตลูกไส้หนึ่งลูกปุ้ยบุญเรือนลูกอาจารย์สำนางหนึ่งลูกครูคมสมเมตตาตรงเนี้ยจำนองหนึ่งพระองค์วงศ์ตุลาสับเลงโซนประมุ่ยหกบุญหาสับประมุ่ยแปดสับประมเปิลแปดสับบุญลูกไฮวันช้อนโซนประมุ่ยมาเผยปรำเก้าสับบุญเจ็ดสับประมปีสามสับประมปีลูกอิสริโซนประมุ่ยสามสับปีห้าสับปีแปดสับประมบุญเจ็ดปีหนึ่งลูกแบนวีโซนประมุ่ยนับประมบุญแปดบุญสามประมใบเจ็ดสับประมใบยุคยมชมเมตตาตัวตัวนกากรุบรบานลอสมาสมออกเปรียกุลหนึ่งออกกุลอารมณ์ในเนียงเมนสตาพิธีกรุบรบานปีนี้ปีนุสไงนี้เวยิงมันได้สมอภัย